이거다. 처음부터 이렇게 돼. 이제 이렇게 해야 되겠다, 오빠. 이게 뭔가 넓은 게 있으면 막 이렇게 세워가지고 하면은 완전히 네모난 그런 게 있으면 그죠? 근데 이거 하다가 어느 정도 타면은 이거 빼고 해야 되네. 이렇게. 그지? 완전 따뜻하네. 그냥 세이지. 바람 불 때는 못하고 바람 안 불 때는 딱. 바람 때는 큰일 나지. 대박이다. 너무 따뜻해. 뭐 안에 불 좀 켜고 와. 이렇게 지기 무슨 물? 이 안에. 등? 응. 전에는 내가 주물팬 갑자기 내가 여기다 주물팬 까마니까 일단 가서 까나. 아니 근데 지금 이거 쓰는 거 있지, 지금 쓰는 거 그거 스테인리스잖아. 근데 저거 내가 구할 때 되게 힘들었거든. 결국에 저게 다른 프라이팬 스테이크를 한번 를 여기다 한번 해봤다. 와, 다음날 뒤에 시커먼 거 있지? 그 자국 없애는데 내가 힘 빠지는 줄 알았어. 그리고 가지나. 이거 두 개만 해도 이렇게 갈기 때문에. 됐어. 그렇게 혼자 자 위로하지 마. 노트북은 왜 가져왔어? 볼까 해서 갖고 왔긴 했지. 완전 잘 타네. 컵 다 뜨거워가지고 다리가 시끄럽 거. 따뜻해. 따뜻이 아니라 그냥 바람이 이쪽으로 부는데 이게 있는 거죠. 있어. 빠꾸야, 빠꾸야.
있지. 무너져가지고. 아니, 칩해봐. 뜨거. 반듯하잖아. 신나는 거야. 형 산책지 갔다 와야 돼. 어? 산책을 갔다 와야 돼. 배가 너 안, 좋은데 어디 산책가? 배가 안 된다. 그 얘가 더 이렇게 경계 걔는 이게 삐뚤어지고 이러는데 이거 좀 싸구려야. 얘는 뭐 좋은 거냐? 마감도 그렇고. 얘보다는 훨씬 난데 뭘. 근데 가격은 비슷했을까? 뜨겁다 야. 우리 동네 참 잘할 때 여기서 딱 누워서 자야 돼. 그러니까 옛날에 서부 이런 데는 미리 장작불 그래. 켜놓고 자는 거잖아. 근데 궁금해, 누군가 일어나서 계속 이걸 해줘야 되잖아. 해야지. 금방 꺼질 텐데. 그렇지. 이래야지. 선잠 자면서 계속 이제 하고 뭐. 아 근데 이래야지 동물들도 못 올 거 아니야. 그치. 뜨거우니까. 그 사람의 옛날의 지혜는 참 대단한 거야. 이거 완전 이렇게 자면 따뜻하네. 너무 덥지. 추울 수가 없네. 그거 별거. 이 정도는. 그때 별 잘 봤지, 솔직히. 감동적이었어. 장수. 감동적이었어. 장수에 있는 캠핑장이었지, 그거. 장수인데 거기도 좋았어, 캠핑장. 근데 너무 깊은 산골짜기야. 그런 것도. 여름에는 좀 괜찮을 것 같아. 계곡이 있어서. 여기는 북쪽 끝이고 제주도에서 됐으니까